กราบสบายดี สบายดีและสวัสดีเด้อ พ่อแม่พี่น้อง เอฟซี กันเบิดสู่คู่สู่คน บ่ว่าทางฝั่งลาว ทางฝั่งไทย หรือต่างประเทศ ยินดีต้อนรับเข้าสู่ช่องบ่าวจำม่ำอีกแล้ว กำลังจะไป สภาพรถเพหลายเนาะ หลายปีเลย อันนี้ก็บ่มีบ่อนนั้นฮูถังน้ำมัน ตอนนี้ก็ยังครึ้มอยู่ ฝนกำลังฝอย ตอนนี้ก็ฝนกำลังฝอย พ่อแม่พี่น้องเบิ่งเนาะ เมฆก็ยังไหลแฮงอยู่เนาะ นี่เพิ่นสิเฮ็ดโฮงหมออยู่ต่อหน้า เพิ่นกำลังสร้างติ สร้างโฮงหมอ โฮงหมออยู่หั่น นี่เนาะ สภาพเฮือนบ่าวจำม่ำก็ฝนสาด มันเป็นน่ะนะ เป็นไม้อัดเนาะ ลมแฮงหลาย ตีหลายก็แตก พังเลย ไม้อัด นี่แหละเฮือนบ่าวจำม่ำเนาะ เท่าไรปีเลย ยังบ่ทันแล้ว หาเงินก็พอ บางเทื่อก็ขาด บ่พอกินซ้ำ บางเทื่อก็กุ้ม บางเทื่อก็บ่กุ้ม สู้ต่อไปเนาะ อาศัยถ่ายคลิปเนาะ ขอความช่วยเหลือจากพ่อๆ แม่ๆ เอฟซี เนาะ ดูคลิปให้บ่าวจำม่ำนี่เด้อ เพื่อพอมีรายได้มาจุนเจือครอบครัว อันใดน้องโตโน่แน่ แม่แน่เนาะ นี่แหละบรรยากาศ ครึ้มๆ มันก็ทางไปเฮือนแม่เฒ่าคำ มื้อวานนี้บ่าวจำม่ำรีวิวแล้ว จากเฮือนบ่าวจำม่ำไปฮอดเฮือนแม่เฒ่า แปลว่ามันสั่นแฮง บ่าวจำม่ำเลยบ่ได้เอาลง อันนี้ก็ครึ้มฝน สากโคมไว้ แม่เฒ่า มื้ออื่น มื้ออื่นเพิ่นมา แม่เฒ่า เพิ่นเมือจอบเบิ่งเฮือนเบิ่งซาน เมื่อวานนี่ขี่รถจักร บ่าวจำม่ำขี่รถจักรดีๆ รถวิโก้เขาก็ขี่แฮงขี่ไวอะนะ ซอยนี่ก็ พอดีบังเอิญบ่าวจำม่ำขี่ไปฮอดอัน คุ้มมันพอดีชะลอ บ่อนนั้นน้ำมีน้ำขี้ตม รถวิโก้มาเหยียบใส่เปื้อนเมิด พ่อแม่พี่น้องเอ้ย เจ้าว่าขี่ไว ย่านเด็กน้อยเด็กหยังกายไปก็ย่านแหละเนาะ อันนี้เพิ่นขี่ไวโพด ฝากแหน่เด้อ ผู้ใดขี่รถไวเนาะ เส้นทาง ทางไปบ้านธาตุ หา มมข นี่ค่อยขี่ เห็นผู้เห็นคนก็มีรถใหญ่ มันรถหยังก็ค่อยขี่แหน่ ผู้เขามีรถจักรมันเปื้อนเนาะ ให้เกียรติกันและกันแหน่ ขี่รถจักร รถใหญ่ครับ เห็นมีคุ้มนี่เหยียบใส่เลย ป้า มื้อวานนี่จนเปียก เว้ากับแม่เฒ่า ก็เลยบ่ได้เอาคลิปลงเลย เปื้อนเลย แทนที่เฮาขี่รถจักรมาพอดีเจอคุ้ม เขาเพิ่นแฮงเร่ง ก็โพดเนาะ เฮาก็ต้องอัน มีมารยาทหน่อยนึง ขี่ฮอดบ่อนคุ้มบ่อนหยังต่างๆ ก็ผ่อนแหน่ เห็นว่ามีรถใหญ่ก็ได้ มื้อวานนี่เปียกเบิด บ่าวจำม่ำเลยมา ก็เลยบ่ได้เอาลง มื้อหน้าจึงสิรีวิว จากเฮือนบ่าวจำม่ำไปฮอดเฮือนแม่เฒ่าให้เบิ่งเด้อ และเฮือนซานบ้านช่องก็แบบนี้แหละ แต่กี้ก็บ่ได้เป็น แต่กี้ยอมรับว่าบ่ได้เป็น ตอนนี้ก็ยังบ่ได้เก่งดอกนะ พอได้ แต่กี้อยู่กับแม่น้องโตโน่ อยู่ในตูบเนี่ย บ่อนนั้นตั้งตูบใส่อยู่นี่แหละ เอาผ้ากั้งเอา อยู่กับลูกโตโน่ อันนี้ก็ได้ ผู้นั้นผู้นี้ซอย เอื้อยอ้ายซอย ผู้ละน้อย บ่มีบ่อนอยู่บ่อนเซา ลมตีแล้วมันแตก พ่อแม่พี่น้อง มันบ่แม่นไม้เซราเด้ มันเป็นไม้อัด เวลาลมมันแฮงคือคืนนี้มันก็ร้าวเลย ฝนก็สาดเข้าไป พอได้อยู่เลยก็อย่า นี่ก็ครึ้ม ถ่ายให้เบิ่ง คันแม่เฒ่ามาก็ชวน สิชวนแม่เฒ่าไปอันสอน อันนี้ก็ดินมหาลัย มข. บ่หลอกโรงเรียน เสียงรถก็ดังหมดละ มีเงินจึงไปแปลง แล้วมันเช็ครถให้ นี่เข้าซอยนี่ นี่ สบายดี สบายดีแม่น้องโตโน่ โอ้ย สบายดี มาหยังมื้อนี้ มื้อนี้มาเบิ่งหอยขี้กระต่าย หอย บ่ หอยกระต่าย บ่ หอยขี้ หอยกระต่ายซะ บ่ฮู้ว่า ตะกี้บ่าวจะม่ำก็มาเอาอยู่ในนี่แหละ เอาเทื่อละคุได้ คันฝนตกแฮงเนาะเฮ้ย พอได้กินอ่อม โตโน่เขามักมักเลย มีอยู่บ่ บ่มีฮอดน้ำเลย โอ้โห โอ้ย น้องโตโน่พลาด ระวังเฮ้ย ระวัง มันมื่นนะอยู่ในนี่นะ ปลาก้นขี้ถังเมืออาบน้ำเด้อเจ้า หมดมันไม่พอเลย หมดแดง ให้เบิ่งหน่อไม้ก่อนเฮ้ย เจ้าว่าบ่มีคนหา บ่มีคนหาเลย บ่มีน้ำวะ ปกติไม่กินเลย ปลาฝนตกแฮงน้ำบ่อยู่เฮ้ย เนาะ แค่น้ำอยู่น่ะมี บ่มี ยังบ่มี หรือมันออกเบ้าบ่เฮ้ย ยังบ่มี โอ้ บ่มีน้ำบ่อยู่เนาะเฮ้ย สวนคนฮักแพง สวน บ่มีเลย ปะ น้ำหนองเราหลายบ่เฮ้ย ปกติน้ำมันสิหลาย บ่มี อยู่ไฮ่นาเทิง ไฮ่นาพ่อเฒ่าเทียมเนาะ บอกไฮ่นาเทิง บ่ ไฮ่นาพ่อเฒ่าเทียม โอ้ย เราหว่านข้าวแล้ววะ จัก ถ้า บ่ไป ไปไฮ่นาเทิง มันมีบ่ไฮ่นาเทิง ไฮ่นาหัวนาเฮานะ เออ เป็นเทิงเทิง ไฮ่นาที่ไฮ่ ปกตินี่คันมันเต็มเนี่ยมันออกแถวนี้ พอได้กินอยู่คันมันออก ถ้าเมือฝากตาบ่าวจะหม่ำกับมัน โตโน่เพิ่นมักอ่อมกิน อ่อมเผ็ดหน่อยหนึ่ง โตโน่เพิ่นก็กินเผ็ด บรรยากาศยามเช้าๆ ฟังเสียงนกเสียงหนู ระวังพลาดอีก ได้ช็อตเด็ด พลาดก้นขี้ถัง มันมื่นเด้ โอ้ คือว่าตกแต่ 4 ทุ่ม จนฮอด 3 โมงเช้า ยังบ่มีน้ำ น้ำบ่อยู่ อันนี้ก็คือหน้ามหาลัย มข. สภาพรถก็ลุยไปเลย อยู่ได้ทางบ้านแม่เฒ่าเนาะ ทางหลัก 35 ก็คือกบเด้เฮ้ย นี่เนาะ เออ สมบัติกับมัน สาวเกษา เอาสม มีบ่เนาะ บ่มี มันขุ่น ป้า ครึ้มได้ทางเฮือนแม่เฒ่า ขี้เมฆหลายแฮง ไปบ่ ไปทางแม่เฒ่า หึ ไปทางแม่เฒ่าบ่ ไป ไปทางแม่เฒ่าบ่ โอ้ ฝนสิตกลัดทาง ไปบ่ได้ดอก มันมาเลยนี่ ยังบ่ได้มา บ่ ฝนสิตกลัดทาง ยังได้ไปจอบเบิ่งอันโค้ง นี่เนาะ บรรยากาศยามเช้ากันแนวนี้แหละ เสียงนก กลางคืนเลยเสียงกบเสียงเขียด เมื่อคืนนี้ 4 ทุ่ม 4 ทุ่ม 5 ทุ่ม บ่าวจำม่ำก็ฝนตกแฮงก็ลุกมาจอบเบิ่งเฮือนให้แม่ตู้ แม่เฒ่าแก้ว พ่อเฒ่าคูณเนาะ ผักหยังขาคิงมื้อกะซืน เสียทีแต่ยังบ่ทันมีฮังลิน คันมีฮังลินเนี่ยโต่งน้ำไว้เพิ่น คือสิเต็มถังเลย ฝนตกมาอีกแล้วพ่อแม่พี่น้องเอ้ย น้องไอนากับน้องตุ่น กินข้าวเช้ากันยัง ฝนตกอีกแล้วนี่ ปอกแป๊กปอกแป๊กละ นี่เด้อ สวนเจ้าบ่เฒ่า เฮือนซานบ้านช่อง ลูกหลานยังจอบเบิ่งให้อยู่ งานครัวงานหยัง ฝนตกอีกแล้วนี่ ฝนแล้ว ฝนแล้ว ยังอยู่ดี ยังบ่มีหยังฮอยงัดฮอยหยัง ยังเบิ่งให้อยู่พ่อเฒ่าเอ้ย คันตกแฮงแล้วก็สิมาเปิดอันเปิดถังไว้ให้แม่เฒ่า พอได้น้ำใช้ตื่ม พอได้ล้น คืนนี้เลยบ่ได้เอามา เพราะว่าแมงเม่ามันออก ย้านแมงเม่ามันตกลงใส่ ย้านมันเน่า ก็เลยบ่ได้ไข มันฝอยอันนี้ก็กอหน่อไม้ไล่ บ่าวจำม่ำเอามาปลูกปีกายนี่ ปีกายปีก่อนนี่ ฝนตกแล้ว เอ้า ฝากพ่อๆ แม่ๆ เป็นกำลังใจให้ครอบครัวพ่อเฒ่าคูณ แม่เฒ่าแก้ว แม่เฒ่าคำ น้องแอนนา น้องตุ่นแหน่เด้อ พ่อแม่พี่น้อง มาฮอดนี้ บ่าวจำม่ำก็ขอขอบบุญขอบคุณพ่อๆ แม่ๆ FC ทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้บ่าวจำม่ำเฮ็ดคลิปใหม่ๆ ออกมาให้พ่อแม่พี่น้องได้รับได้ชม ขอให้พ่อแม่ FC ทุกท่านที่เบิ่งคลิปบ่าวจำม่ำแต่ต้นจนจบโดยบ่ข้ามโฆษณา เพื่อเป็นกำลังใจให้กันและกัน ขอให้พ่อแม่ FC อยู่ดีมีแฮง สุขภาพร่างกายเข้มแข็งเนาะ ไปไสมาไสก็ตลอดปลอดภัย มั่นยืน มั่นยืนเด้อ หมดทุกคนเนาะ พ่อแม่ FC เบิ่งอยู่จังหวัดใด ประเทศใด เมืองใด คอมเมนต์มานำกันแหน่เด้อ มาหลิ้นนำบ่าวจำม่ำแหน่ กินข้าวเช้ากับหยัง ตอนนี้ก็คือฝนตกแล้วเนาะ มีแฮงเย็นดี ตอนเช้าๆ ถ้ามันแฮงกว่านี้ก็จะไปเปิดนั่นน้ำให้แม่เฒ่า โดย เจอกันคลิปหน้าเด้อ ขอกล่าวคำว่าสบายดี สบายดี อยู่ดีมีแฮงเมิดทุกๆ ท่าน ฝนรินแหละ เนี่ย มาจอบเบิ่งเฮือนเนี่ย บ่เฒ่าคืนนี้ก็จอบสองเทื่อ ฝนตก เสียทีแต่เพิ่นบ่มีฮังริน ก็ซั่นโต่งน้ำให้แล้ว พอได้น้ำใช้